ޤައުމީ އިއްތިޙާދުގެ ނަމުގައި އާ ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ ބޭނުމަކީ، އާ ވިސްނުމަކާގެން އާ ސިޔާސީ ޕާޓީގެ ތެރެއިން މަސައްކަތްކުރަން ގަސްތުކުރާ ބަޔަކަށް ފުރުޞަތު ހުޅުވާލުން، އަދި ޚާއްޞަކޮށް މެދުމިނުގެ އުސޫލުތަކަށް ތާއީދުކުރާ މީހުންނަށް ސިޔާސީ ދާއިރާގައި މަސައްކަތްކުރުމަށް ފުރުޞަތެއް ހޯދާދިނުން. މި ޕާޓީގެ ތަޞައްވަރަކީ، ދިވެހި ހުރިހާ ރައްޔިތުންނަކީ ވެސް އިސްލާމީ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މިނިވަންކަމާއެކު އަދި ފާގަތި ދިރިއުޅުމެއް އުޅޭ ބަޔަކަށް ވުން. މި ޕާޓީގެ ޢަޒުމަކީ، ޕާޓީގެ ފަރާތުން ކުރިއަށް އޮތް އިންތިޚާބުތަކުގައި މެމްބަރުން ބައިވެރިކޮށް ކާމިޔާބު ހޯދުން، އަދި ޤައުމުގެ ތަފާތު ފެންވަރުތަކުގައި ވެރިކަން ހިންގުމުގައި މި ޕާޓީގެ ބައެއް އޮތުން. އާދެ، މި ޕާޓީ މަސައްކަތްކުރާނީ ހުރިހާ ދިވެހިންނަށް އަމާންކަމާ، ފާގަތިކަމާ، މިނިވަންކަން ހޯދާދިނުމަށް. ޕާޓީގެ މެމްބަރުންނަށް ވެވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޭފުޅުން 330 430 02އަށް ގުޅުއްވާލެއްވުމުން އެ މަގު ފަހިކޮށްދެވޭނެ.